导送伏魔真经，神威法身即刻降临，斩妖除魔贼寇平定，魍魉邪魔杳无踪影。先论修身存心养性，格物致知诚意正心，天高地厚奥妙治理，务事明究通晓人情，辟除异端分别义利，阐扬道义大道流行，玩物丧志玩人丧命，戒除意欲勤奋耕耘，若存恶心明瞒暗骗，狡诈偷克欺哄愚蒙，比见若小事全入善，以负压平力令智昏，犯者反省速勿怠慢，偃月快刀毫不留情，凭借公职敛财谋利，占为己有罪障万身，金银财宝善财善舍，大肆虚弥佛家一文，贪嗔痴爱心思不断，酒色财气强困真人，克己峻严难处下手，闻恶装聋闻道明聪，存养醒察心存未尽，除恶务尽斩草除根，气粗浮躁气盛绅士，待人处事温良俭恭，至诚无息暗示无欺，26慎读时刻战经，见义勇为不分物我，万类相感以忠以诚，无欲而刚有道而正，法孝白水一身洁清，民不伤察直不尽诈，大忠至正磊落光明，起心动念青天白日，奉公正己心正感神，端正威仪静以修身，与汤罪己节咒罪人，不信一说行无偏执，视听言动合乎中庸，无临凡界非鸾显化，修身阐述贵在知行，诵经明心依经实践，过误但改不有二心，在论人道纲常伦理，仁孝利基道化家庭，父慈子孝人间美景，孝贤门第则明德风，曾子三省刻竹替己，黄香枕清夏凉冬温，一日三朝文王定省，枯竹生损梦宗成名，百孝经文奉为圭臬，老少皆能采衣于亲，家有父老不立为强，安身立命报道奉行，爱亲不误敬亲不慢，爱敬事亲德教百姓，立身行道扬名后世，以显父母事为孝忠，同气连枝常枕大被，兄有弟恭今有玉坤，严氏家训告诫子孙，留得后辈家言一行，婆媳妯娌妇德有嗣，鸡肠鸟肚姑嫂不宁，空中造谣无中生有，离间兄弟非是吉星。